หิวก็กิน คือให้อาหารทางกาย เห็นบ่ ยามมันป่วยมาเฮ็ดจั่งใดร่างกายนะ ไปหายากิน ไปหาอนามัย ไปหาหมอรักษากาย เห็นบ่ ร่างกายเฮาน่ะ หิวก็ต้องให้อาหารกาย มันเมื่อยก็ต้องพักกาย มันสกปรกก็ต้องชำระร่างกาย มันร่างสุขภาพบ่ดีก็ต้องบำรุง ก็ต้องออกกำลังกาย ส่วนคนส่วนหลายก็สิเป็นจั่งซั้น เน้นสำคัญให้แต่เรื่องกาย แต่งหน้าแต่งตาอิหยังให้กายงามไว้ก่อน แต่ลืมอันหนึ่งที่มันสำคัญที่สุด ซึ่งเป็นองค์ประกอบหลักของชีวิตก็คือจิตใจ ถามว่ามื้อหนึ่งเฮามีโอกาสได้ชำระล้างใจเจ้าของบ่ ได้ล้างอารมณ์ ได้ล้างความคิดที่มันขุ่นเคืองในแต่ละมื้อออกบ่จั่งซี้ หรือเฮากลบเกลื่อนไปด้วยแนวอื่นหรืออารมณ์อื่นๆ แล้วเฮามีโอกาสได้ออกกำลังใจให้เจ้าของบ่ นี่คุณแม่มานี่ มาออกกำลังใจเด้นี่ สวดมนต์ไหว้พระ ตื่นเดิกลุกเช้า ฟังเทศน์ฟังธรรม ย่างจงกรม นั่งสมาธิภาวนา เบิ่งลมหายใจเข้าออก นี่คือมาให้ออกกำลังใจ มาให้อาหารใจเจ้าของนำ ใจมันดีเด้ยาย มาเฮ็ดจั่งซี้ อยากให้ใจเฮาดี เฮาต้องทำความดีให้กับใจ ให้ทานก็แม่นส่วนหนึ่งอยู่ ก็อนุโมทนา รักษาศีลก็ดี แต่ปฏิบัติธรรมนี่เฮ็ดได้ยาก แต่ว่าผู้ใดเฮ็ดได้เนี่ย มันก็สิได้สัมผัสรับรู้โดยตรงในจิตของเฮานั่นล่ะ เพิ่นจั่งว่า จิตตัง ทันตัง สุขาวหัง จิตที่ฝึกดีแล้วนำสุขมาให้ ยายสิสบาย หั้นยายย่างจงกรมดูๆ นั่งสมาธิดูๆ ภาวนาเอาใจกับกายมาอยู่นำกันดูๆ มีความคิด มีอารมณ์พอใจบ่พอใจเกิดขึ้น เฮาก็สิเห็นมันทัน เห็นแล้วเฮาก็สิบ่ไปตามมันน่ะนะ แต่กี้แต่ก่อนเฮาบ่ได้ฟังเทศน์หรือบ่ได้ปฏิบัติธรรม ยามสูนมาเฮ็ดจั่งใดยาย สูนให้ลูกให้หลานมาเฮ็ดจั่งใดเอา โอ้ สิตีเลยบอก สิไปไวเด้ มันอิหยังไปก่อนเอา ยามบ่ถืกใจมาน่ะ อยู่หน้าเฮานี่ อิหยังมันไปก่อนนี่เอา ปากยาย มันจ่มไปแล้วแม่นบ่ จั่งซั้นจั่งซี้ มีแต่ปะโธ่ ปะโธ่ ปะโธ่ไปแล้ว ว่าไปแล้ว ป้อยไปแล้ว ฮ้ายไปแล้ว แต่พอมีปฏิบัติธรรม มีสติแน่ มันก็สิ คุณสมบัติอย่างหนึ่งของสติก็คือช่วยยับยั้ง